สวัสดีจ้า ที่ถืออยู่ในมือนี่คือสมุนไพรบรรเทาอาการ ตับแข็ง ตับโต ท้องมาน ตับอักเสบเด้อพี่น้อง ผู้ใดสนใจก็ทักมาเด้อจ้า นี่คือสมุนไพรบรรเทาอาการตับแข็งตับอักเสบเด้อพี่น้องเด้อ ตาเหลืองตัวเหลือง ดีซ่าน ท่านไปหารักษาที่อื่นบ่เซาบ่หาย ลองทักมาเบิ่งพี่น้อง เพื่อสมุนไพรตัวนี้จะช่วยท่านได้เนาะพี่น้องเนาะ สำหรับท่านใดที่เป็นตับแข็งตับอักเสบ ระยะ 1 2 3 ทักมาลองเบิ่งพี่น้อง แต่ระยะ 4 อย่าทักมาหาเดียวเด้อ ระยะ 4 บ่ต้องคุยกัน คุยกันได้แค่ 1 2 3 ถ้าเริ่มเป็นใหม่ เฮาฮู้จักแล้ว เฮากินไปบ่เหิงพี่น้องเอ้ย 4 ชุดถึง 12 ชุด ดีขึ้นหรือหายเด้อพี่น้องเด้อ สำหรับท่านใดตับแข็งตับอักเสบ ท้องมานท้องโต ตาเหลืองตัวเหลือง ลองทักมาเบิ่งเด้อพี่น้องเด้อ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าฟ้าวเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ